เข้าใจธรรมชาติของชีวิตอยู่แล้ว เฮาเข้าใจแล้วว่าเกิดมานี่ต้องตายแน่นอน แล้วก็เฮาเข้าใจในเรื่องการที่สิบ่กลับมาเกิด ต้องปฏิบัติตนแบบใด วิธีใด ทุกคนมันก็เข้าใจชัดเจนนั่นแหละ การที่สิกลับไปแก้ไขอันใดอันหนึ่ง เพื่อให้ลงใจลงโต แก้ไขบ่ได้ การแก้ไขกิเลสตัณหาของผู้อื่นนะ แล้วจั่งบอกว่า ถ้าเฮาบ่อาจสามารถที่สิเด็ดขาดเด็ดเดี่ยวในการปล่อยวาง ในการถิ่มทุกอย่าง ผัวกับเมีย เว้าเรื่องผัวกับเมีย ถ้าบ่ทันได้เด็ดขาดพอนี่ก็มานำกัน ชวนกันมา มาฟัง มาปฏิบัติไปนำกัน ก็คือเรียกว่ามีศรัทธา มีความเห็นลงโตกันเป็นอันเดียวกันได้ ถึงแม้นว่าสิขัดๆ กันนิดๆ หน่อยๆ แต่ว่าเป็นไปในทางเดียวกัน ก็ชักจูงชักชวนกันมาเข้าวัดฟังธรรม ฝึกหัดปฏิบัติไปพร้อมกัน เฮ็ดจั่งใดมันละขาดจากกันบ่ได้ พวกเจ้าบ่ใจเด็ดเดี่ยวพอ พอสิถิ่มทุกอย่างได้ เฮารู้อยู่แล้วว่าพระนิพพานจำต้องทิ้งทุกอย่าง ถิ่มเบิดแม้กระทั่งตัวเองนะ นั่นแหละ เฮาฮู้ผลของมันอยู่แล้ว แต่ว่าก็มันเลิกกันบ่ได้ มันยังห่วงกันอยู่ ก็ต้องมานำกัน นั่นแหละ ถ้าเข้าถึงจิตวิญญาณแห่งความรักจริงๆ แล้ว ความรักนะเป็นสิ่งสวยงาม ความรักนั้นเป็น บ่ทำลายไผเด้ ถ้ารักเป็นเด้ ถ้ารักกันจริงๆ รักกันเป็นนะ จะรักในฐานะใดก็ช่าง มันจะไม่ทำร้ายใครเลยเด้อ รักในฐานะคู่บ่าวสาวผัวเมีย มันก็บ่ทำลายกัน คิดถึงตอนที่เริ่มมักกันใหม่ๆ รักกันใหม่ๆ บัดความรักในฐานะมารดาบิดา รักลูกรักหลานก็เหมือนกัน มันบ่ทำลายกันดอก แต่ว่าความรักที่กลายเป็นความร้ายนั่นก็คือความเห็นแก่ตัวต่างหาก ความอยากได้ดังใจต่างหาก ที่มันทำลายกัน ถ้าเป็นความรักแล้วมันจะปล่อยนะ คือว่าบุคคลอันเป็นที่รักนี่บ่เป็นไปดังใจที่ตัวเองอยากให้เป็น แต่ว่าเมื่อเขาไม่เป็น เฮาต้องปล่อย ปล่อยให้เขาไปมีความรักใหม่ก็แล้วแต่ มีความสุขใหม่ เพราะว่าความรักนี่คือความปรารถนาและหวังดี แล้วก็ต้องซ่อนเข้าไปในคำว่าเมตตาซึ่งกันและกันไปพร้อม ที่บอกว่าถ้าเรารักตัวเองจริงๆ แล้วละก่อน เราจะไม่ทำร้ายใครเลย ที่นี่ถ้าบุคคลที่เรารัก เราก็จะไม่ทำร้ายเขาเลย เหมือนกันกับรักตัวเอง รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้ารักตนเองจริงๆ แล้วเราจะไม่ทำร้ายใครเลย ถ้าเรารักเขาจริงๆ แล้วเราก็จะไม่ทำร้ายเขาเลย เช่นกัน เหมือนกับรักตนเองนั่นแหละ ถ้าเขาสิมีผัวใหม่ มีเมียใหม่ ให้เหมือนกับตอนที่เฮามักเขา แบ่งความรู้สึกออก ตอนเฮามักเขา เฮาก็อยากได้เขาแฮงๆ รุนแรง ตอนนี้เขามักผู้อื่น เขาก็อยากได้ผู้อื่นแบบรุนแรงเหมือนกัน ฉะนั้นต้องตัดใจ เข้าใจบ่ล่ะ เพราะเรารัก แต่ก็ต้องข่มใจตัวเองพร้อม นั่นคือความเสียสละแท้จริง รัก เมตตา เสียสละพร้อม แต่ว่าที่บ่ปล่อยน่ะ เห็นแก่ตัว กูไม่ได้มึง มึงต้องตาย แม่นบ่ล่ะ ถ้ามึงมีคนใหม่ มึงต้องตาย นั่นไม่ใช่รัก อันนั้นเรียกว่าตัณหาราคะ ใคร่อยากหวังครอบครองเอาไว้สนองตัณหาตนเองเท่านั้น และมันต้องใจกว้างในของพวกนี้ เห็นไหมล่ะ